ప్రవక్తలు, గొప్ప దైవజనులు కలపాల అబ్రహాం గారు ప్రభువునందు నిద్రించినటువంటి విధానాన్ని మనం చూస్తూ ఉన్నాం. దేవుని సేవకులతో మాకున్న కుటుంబ పరిచయం నిజంగా వాస్తవానికి మా తండ్రి గారికి కూడా దేవుని సేవకులతో కలిసి పనిచేశారు. విజయ్ కుమార్ గారు ఎప్పుడైతే ఈ విషయాన్ని తెలియగా నేను ఫేస్బుక్లో చూసిన వెంటనే నేను కూడా చాలా సందర్భాల్లో దేవుని సేవకులు, అపార అనుభవం కలిగిన దేవుని సేవకులు, వాకింగ్ అందించేటువంటి దేవుని సేవకులు. నిజంగా కొన్ని ఒక మీటింగ్లో ఇద్దరం కూడా మాట్లాడాం. ముందు దేవుని సేవకులు మాట్లాడారు. ఆయన ప్రసంగాన్ని అంతా నేను విన్నాను. నిజంగా ఆయన వాక్యాన్ని వివరించేటువంటి విధానం చాలా గొప్పది. సో చాలా అపోస్తల బోధన ఆయన అందిస్తూ ఉన్నప్పుడు చాలా సంతోషించాను. ఈ కడవరి దినాల్లో వాకింగ్ అందించిన దైవజనులు కొద్దిగా ఉన్నప్పటికీ సో దేవుడు ఒక ప్రత్యేకమైన సంకల్పం ద్వారా కలపాల అబ్రహాం గారు మీరు ఏర్పాటు చేసుకుని విజయవాడ పట్టణానికి మాత్రమే కాదు, ఆంధ్ర రాష్ట్రంలో, తెలంగాణ రాష్ట్రంలో గొప్ప దీవెనకరంగా దేవుని సేవకులు ఉంచారు. సో వారిని పోగొట్టుకోవటం క్రైస్తవ ప్రపంచానికి నిజంగా పెద్ద లోటని నేను భావిస్తూ ఉన్నాను. సంఘము, అదేవిధంగా విడిపోయినటువంటి కుటుంబము, అదేవిధంగా సంఘము. దేవుడు వారిని ఆదరించారు. మనం ఎంత ఆదరించినా సరే ఆదరణ సరిపోదు, కానీ దేవుడే ఒక డివైన్ కంఫర్ట్ని వారికి ఇవ్వాలని నేను మనసారా కోరుతూ ఉన్నాను. సో ఇలాంటి పరిస్థితుల్లో మనము నిరీక్షణ లేని ఇతరుల వల్లే మనం దుఃఖించుకుంటాం. దేవుడు మనందరిలో కూడా ఒక బ్లెస్డ్ హోప్ను మనందరిలో ఉంచారు. ఒకనాడు దైవజనుడిని మరలా మనం పరలోక రాజ్యంలో కలుసుకొనబోతున్నాం. స్తోత్రం చెప్దాం, హల్లెలూయా. సో దేవుని లేఖనాలు ఏం చెప్తున్నాయంటే ఈ యొక్క శారీరక మరణాన్ని దేవుడు నిద్రతో పోల్చారు. కాబట్టి కుటుంబానికి దేవుని యొక్క ప్రతినిధిగా నేను చెప్పేటువంటి అంశం ఏంటంటే మరలా దైవుని సేవకుల్ని మనం మరలా చూడబోతున్నాం పరలోక రాజ్యంలో. గాడ్ హెస్ గివెన్ us a blessed hope. ఒక శుభప్రదమైన నిరీక్షణ మనందరికీ అనుగ్రహించారు. కాబట్టి మనందరూ కూడా ఆయన మరలా కలుసుకోబోతున్నాం. ఒక విషయాన్ని మనందరూ కూడా జ్ఞాపకం పెట్టుకోవాలి. మరణం అనేది ఇట్స్ ఎ క్వైట్ న్యాచురల్. మరణం అనేది సహజమైనది. దేవుని సేవకుడు మన నుంచి వెళ్ళారు. ఒకనాడు మనం కూడా ఈ లోకాన్ని విడిచి వెళ్ళబోతున్నాం. కాబట్టి మరణం కొరకు కూడా మనం సిద్ధపడాలి. దైవజనుడు మనకు అందరికీ చెప్తున్న పాఠం ఏంటంటే ఆయన సిద్ధపడి యేసు ప్రభు రక్తంలో వారి ప్రతి పాపాన్ని కడుక్కొని ఆయన పరలోక రాజ్యానికి వెళ్ళి ఉన్నారు. ఆ మాదిరి మనందరూ కలిగి ఉండాలని నేను మరొకసారి జ్ఞాపకం చేస్తున్నాను. ఆయన యందు మృతి పొందినటువంటి మృతులు ధన్యులు. కేవలం బైబిల్ గ్రంథం మాత్రమే చెప్తా ఉంది డెత్ ఈజ్ ప్రెషియస్ అని, మరణం ప్రశస్తమైనదని. ఆయన యందు ఎవరైతే మరణిస్తారో ఆ మరణం ప్రశస్తమైనదని ఈ యొక్క దైవజనుడి యొక్క మరణం ద్వారా మనం తెలుసుకుంటా ఉన్నాం. ఇంకొక మాటను కూడా తెలియజేస్తా ఉన్నాను, డెత్ ఈజ్ ప్రాఫిటబుల్. మరణం అనేది లాభం అనేటువంటిది దేవుని సెలవిస్తూ ఉంది. అపోస్తలుడైన పౌలు అంటాడు, నా మట్టుకైతే బ్రతుకుడు క్రీస్తే, చావైతే లాభం. ఫర్ మీ టు లివ్ ఇస్ క్రైస్ట్ బట్ డెత్ ఈస్ గెయిన్. నిజంగా ప్రభువునందు ఎవరైతే మరణిస్తారో వారి మరణం కూడా లాభమట. ఆలోచన చేయండి. కొన్ని సందర్భాల్లో ఒక ఏనుగును మనం చూస్తే అది బ్రతికినా లాభమే, చనిపోయిన లాభమని అంటారు. నిజంగా దేవుని యొక్క సన్నిధిలో దేవుని రక్తం చేత కడగబడి వారు మరణించినా సరే వారు వేసిన అడుగుజాడలు క్రైస్తవ ప్రపంచానికి పెద్ద మార్గదర్శకత్వంగా ఉంటాయి. నేను కూడా అదే భావిస్తున్నాను. దేవుని సేవకులు నిజంగా చాలామంది గొప్ప దేవుని సేవకులు మన మధ్యలో ఉన్నారు. అపార అనుభవం కలిగినటువంటి దేవుని సేవకులు, వారితో కలిసి పనిచేసినటువంటి దేవుని సేవకులు మన మధ్యలో ఉన్నారు. వారి యొక్క అనుభవాలు చెప్తా ఉన్నప్పుడు మనందరికీ బాధాకరంగా ఉంది. సో ప్రత్యేకంగా నా యొక్క పరిచర్యల తరపున, అదేవిధంగా మా తండ్రి గారు జోసెఫ్ విజయ్ కుమార్ గారు, నా యొక్క సహోదరుడు డాక్టర్ జాన్ వెస్లీ గారు, ఈ విషయాన్ని తెలియగానే ఖచ్చితంగా వారు రాలేనటువంటి పరిస్థితి రాజమండ్రి నుంచి, కానీ నేను అటెండ్ అవ్వడానికి దేవుడు నాకు కృప చూపించాడు. మా కుటుంబం తరపున ప్రత్యేకమైన సానుభూతిని వారిద్దరు కుమారులు, సో వారికి ప్రత్యేకమైన సానుభూతిని నేను తెలుపుతున్నాను. సో మా యొక్క ప్రార్థనా సహకారం సో వారికి ఎప్పటికీ ఉంటుందని నేను ఈ విషయాన్ని తెలియజేస్తూ ఈ మాటలు నేను ముగిస్తున్నాను.